ประจ๋ำวันอังคาร เวลา 9 โมงเถิง 10 โมง แต่แล้วในช่วงกาละเวลาช่วงเจ๊าจะมีก๋านถ่ายทอดสด เพราะตรงกับวันอังคาร วันพระ วันศีล วันธรรมสวนามัย ก็เลยรายก๋านในช่วงเจ๊าของ 9 โมงเถิง 10 โมง ของอาตมาภาพก็จ๋ำเป๋นต้องยกยอดไป หื้อตางเครือข่ายได้จัดรายก๋านไลฟ์สดในโอกาสตี้ได้ทำกาละ ในส่วนของบุญกุศลตี้จะเกิดขึ้นจากจิตจากใจ๋ของบรรดาคณะศรัทธาญาติโยม สาธุชนพุทธบริษัทตังหลาย วันนี้เฮาก็มาพบปะกั๋นแถมแล้วเน่อญาติโยมตังหลายนะ ในโอกาสตี้อาตมาภาพได้เข้าสู่รายก๋านในวันนี้ ก็เป๋นบุญเป๋นกุศลกับบรรดาศรัทธาญาติโยม สาธุชนพุทธบริษัทตังหลายทุกต้านทุกคน วันนี้อาตมาภาพก็ได้รับความเมตต๋าอนุเคราะห์สงเคราะห์กับบรรดาต้านเจ้าภาพ ซึ่งวันนี้หมายมีคุณแม่สุพิน ศักดิ์รุ่งพงษากุล จักได้เตสน์ธรรม เป๋นก๋านเตสน์ธรรมในส่วนของธรรมจะต๋าปี๋เกิด ในโอกาสตี้บรรดาญาติโยมต้านได้เปิดปี๋เถาะ ในธรรมจื้อว่าเนมิราช เพื่อจักอุทิศบุญกุศลนี้ไปรอดไปเถิงยังป้อเกิดแม่เกิด เจ้ากรรมนายเวร เตวบุตรเตวดา ตี้ได้ปกปักรักษายังต๋นตั๋วของต้านตังหลายตี้เกิดขึ้น เป๋นบุญเป๋นกุศลตี้จักได้สร้างบุญสร้างกุศลไว้กับต๋นกับตั๋ว ไว้ภายภาคหน้า ในโอกาสกาละบัดนี้ ต๋อนนี้ก็ต้องขอเจริญพรไปยังเจ้าภาพเจ้ากั๋น คือคุณแม่สุพิน ศักดิ์รุ่งพงษากุล ตี้อยู่บ้านหมู่ตี้ 8 ตำบลสันทรายน้อย ตำบลสันทรายน้อย อำเภอสันทราย จังหวัดเจียงใหม่ ต้านได้ฮับฟังอยู่ในขณะนี้ ก็ขอหื้อเตรียมเนื้อเตรียมตั๋ว ฮับฟังพระธรรมเตสนาอันเป๋นธรรมจะต๋าปี๋เกิดของต้าน เพื่อเป๋นบุญเป๋นกุศล กับต๋นกับตั๋วของต้านตังหลายในโอกาสกาละบัดนี้ ซึ่งในโอกาสตี้ต้านได้เป๋นเจ้าภาพเจ้ากั๋นในวันนี้นั้นก็ขออนุโมทนาขอบคุณกับต้านตวย ได้น้อมถวายจตุปัจจัยจ๋ำนวน 500 บาทนะ 500 บาท ในกาละตี้จักได้ทำบุญสุนทรทาน อุทิศไปหาป้อเกิดแม่เกิด เจ้ากรรมนายเวร เตวบุตรเตวดา เจ้าตี้เจ้าตาง เจ้าดินเจ้าแดน เจ้าหอเจ้าเมือง ตลอดเถิงจักได้ทำบุญเป๋นธรรมจะต๋าปี๋เกิด เดือนเกิดของต้าน ในโอกาสตี้ได้ทำบุญกาละวันนี้ ก็ขอหื้อเป๋นบุญเป๋นกุศลกับคุณแม่สุพิน ศักดิ์รุ่งพงษากุลตวย จะต๋าปี๋เถาะเนมิราช ในโอกาสกาละบัดนี้ก็ต้องขออนุโมทนาขอบคุณ บุญตี้เกิดจากจิตจากใจ๋ของต้าน เพื่อสร้างสมบารมีธรรม หื้อต้านได้อยู่เย็นเป๋นสุข ปราศจากทุกข์โศกโรคภัยไข้เจ็บ อย่าได้มีสิ่งใดมาก้ำมาก๋ายเน่อ ก็ขออนุโมทนาขอบคุณ ส่วนบรรดาญาติโยมต้านสาธุชนตังหลายตี้ฮับฟังอยู่ในขณะนี้ก็ร่วมฮับฟังกั๋นเน่อ นะ อนุโมทนาตวยกั๋นทุกท่านทุกคน เป๋นกาละตี้จะได้สร้างสมบุญกุศล หื้อกับตั๋วเจ้าภาพ หื้อกับบรรดาอุบาสกอุบาสิกา เมื่อฮับฟังธรรมะไปแล้วก็จะได้ข้อคิดคติเตือนใจ๋ เป๋นบุญเป๋นกุศลกับกาละตี้เฮาท่านตังหลายจะได้ทำกาละสร้างบารมีธรรมกับต๋นตั๋ว ในโอกาสนักปราชญ์ท่านกล่าวว่า มืดแล้วสดใสหัวใจ เป่งลึ้งนึกถึงซึ่งกาละและเวลา ทำดีมาหลาย ไร้ซึ่งปัญหา เวรกรรมปามาปะความมืดเศร้า จ๊างต๋ายตึงตั๋ว ใบบัวปกเข้า ก็ยากแต๊เน่อเฮาปิดมิด คนเฮาเกิดมานั้นย่อมทำผิด บ่นักก็น้อยยามคน ถ้าต๋ายไปแล้วประวัติตั๋วต๋น มนุษย์หนคน ยังเล่าตวยกั๋น ยังเล่าตวยก้น ยังเล่าตวยก้น ว่าคนนั้นดี คนนี้หนีบ่ป๊น เล่าจ๋าตวยกั๋นลุบๆ มันบ่มีจบ ฮ้ายดีมีครบเกือบทุกผู้ทุกๆ คน ป๋งอนิจจังโลกมันสับสน มนุษย์เป๋นคนย่อมเป๋นอย่างอี้ แล้วแต่เน่อ ศรัทธาญาติโยมและต้านตังหลาย ก็ชีวิตของคนเฮาก็ต้องป๋งไปเป๋นวันๆ พิจารณา แต่สิ่งสำคัญก็คือต้องสร้างสมบุญกุศลกับต๋นกับตั๋วไว้ไปปากหน้า ณ โอกาสบัดนี้ก็เจริญพรทุกท่านทุกคน ได้น้อมฮับสดับตับฟังก๋านแสดงพระธรรมเตสนาปื๊นเมือง ในเรื่องของธรรมเนมิราชปี๋เถาะ ซึ่งเจ้าภาพในโอกาสนี้ก็คือแม่สุพิน ศักดิ์รุ่งพงษากูล จะได้ฮับฟังและฮับบุญกุศลเพื่อเป๋นก๋านสืบบุญชะตาเสริมบารมีต่อไป ก็ขอญาติโยมได้ตั้งอกตั้งใจ๋ฮับฟัง นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปุณณะจะปะลัง ยะตา โหมิ เมทธิลายา ปุระตะเมนินะมะ มหาราชาปัณฑิโต กุสลจิตโต ตถา นามะมานานิ จาตาริ จตุสารัง จตุมุขัง ตถา ตานัง ปะวะเตมิ ปังคิลากาเลนะลาติ ภะคะวา อันว่าพระพุทธเจ้าก็เตสนาแก่พระมหาสารีบุตรเถระเจ้า ว่าดูราสารีบุตร กูตถาคตะได้เกิดมาเป๋นเจ้าเนมิราชวันนั้น ด้วยลำดับราชวงศามาเถิงเนมิราช ต๋นประกอบไปด้วยญาณปัญญามากนัก เตียรย่อมกระทำยังกุศลกรรมปัณฑา 10 ประก๋าน ได้สร้างศาลากว้างตานหกหลัง เป๋นต้นว่าประตู๋ตังสี่ ต๋ามก๋างเวียงหลังนึ่ง แต่ประตู๋คุ้มน้อยหลังนึ่ง ก็สละเข้าของหื้อเป๋นตาน วันแรกหกแรมแสนค่ำ เป๋นนิรันดร์บ่ขาดสะเปจนา สละหื้อตานแก่เนื้อและก๋าตังหลาย ก็มากนักก็มีแล สละหื้อมหาตานมี ยังตานผ้านุ่งอันนาส บใบ ประกมปัดผ้าโกไซ และผ้าอุตมปละ อันแป๋งก้าคำแสนคำ ตังเสื่อสาดและตังตี้นอน แต้นแก้วปลังก๋าน อันราดปูเอาว่าไปโดยผ้าโกอันนาเจ้าต่างๆ อันประจิตและข้าวน้ำโภชนะอาหาร อันประณีตต่างๆ ต๋ามอันปุคคละผู้จักฮับตาน และยัตถาปิ เสวิโต อันว่าฝูงจายอันเข้ามาปฏิบัติเป๋นข้าบ่าวเต๊าพญาเนมิราชนั้น ก็เหตุใค่ได้ของมาเลี้ยงลูกเมียแห่งต๋น และมีสันใด โกตถาคตาก็แสวงหายังโพธิญาณ ก๋านอันจักได้ถลาดพญาสัพพัญญู เป๋นพระอันมาเป๋นดังจายผู้ได้เสพกับโดยพญาเนมิราชนั้นแล ประก๋านนึ่งอันว่าสัตว์นรกตังหลาย กูพระตถาก็เงินโดยสามัญญา อันได้บำเพ็งมายังตานบารมีแห่งต๋น ก็เปื้อปรารถนาเอายังพญาสัพพัญญูดวงประเสริฐ หื้อบังเกิดเป๋นพระพุทธเจ้าโลกในโลกนี้ ส่วนฝูงคนอันตั้งอยู่ในกำสอนแห่งพญาเนมิราช กันว่าจุติต๋ายจากกำเนิดเอาเป๋นคน ก็ได้เอาต๋นเมือเกิดในจั๊นฟ้าเลิศตาวติงสา เขาก็มาประจุมจุมนุมกั๋นในธรรมศาลา เป๋นเจียรจาเซิ่งคุณวิเศษแห่งมหาสัตว์เจ้า เนมิราชว่า มาริสะ ดูราเจ้ากูตังหลาย อันว่าตังหลายนี้ก็ได้ตั้งอยู่ในกำสอนแห่งพญาเนมิราช ด้วยกำมีต๋นว่า เฮาตังหลายหื้อวุฒิแก่คนและเตวดาตังหลาย ฝูงนั้นเป๋นดังพระพุทธเจ้าเกิดมานั้นแล้ว ก็เล็งดูหมู่เต๊าพญาเสนาอามาตย์ตังหลาย อันได้ 100 เมือง 101 เมือง หากมาแวดล้อมเป๋นปริวารแห่งต๋นแล้ว ก็คะเนงใจ๋ว่าดังอี้ ในวันนี้ก็เป๋นวันอุโบสถศีลเดือนเพ็ญ กูก็จักสมาทานเอาศีลแปดไว้กับต๋นดีแล้ว กูจักใค่เมือหันยังสัมปัตติทิพย์และแห่งเตวดาอินตาเจ้าฟ้า ก็คะเนงใจ๋อยู่ในขณะบัดนี้แล บัดเดียวนั้น หินปันธุกรรมปรศีลบาทแห่งพญาอินตา ก็สำแดงอุทาหาการกระด้างแข็งอันมากนัก พญาอินตาธิราชเจ้าฟ้า ก็ร่ำเปิงดูยังมนุษย์โลกเมืองคน หันยังพญาเนมิราชไขนาปองอยู่ท่า เปื้อใค่หันหน้าพญาอินตา ยามนั้นอินตาธิราชก็หื้อวิสุกรรมเตวบุตรอันเอามาเสนธุสี่ตั๋วอั้นแล้วก็จรยังรถ แล้วก็ลงมาจากจั๊นฟ้าตาวติงสา ในขณะบัดเดียวก็มายืนอยู่หน้าป่องของท่า แล้วก็กล่าวว่า ตัง ปุจฉามิ ข้าก็จักดำเซิงมหาราชเจ้า ขออัญเจิญมหาราชเจ้าขึ้นไปสู่ยังตี้อยู่อินตาบัดนี้แด่เต๊อะ พญาเนมิราชก็สั่งอำลาเต้าพญาเสนาพรหมโลหิตและนางนาฏสนม เจ้าตังหลายว่าดังเอ ตุมเห อันว่าสูต้านตังหลายจงอยู่สวัสดี หาความประมาทบ่ได้ จงจักมีเต๊อะ กันว่าพญาเนมิราชหื้อโอวาทกำสอนแล้วก็ขึ้นไปสู่เมืองฟ้า พญาเนมิราชก็ไปเถิงเมืองสวรรค์แล้ว ดังอั้นพญาอินตาธิราช ก็หื้อไปอยู่ปราสาทวิมานคำแล้ว อันเป๋นของแห่งโพธิสัตว์เจ้า แต่วันก่อนแล้วก็ได้กระทำ เมื่อนั้นพญาเนมิราช ได้อยู่เสวยติดราชสมบัติแล้วก็ได้อันกระทำ ก็ได้เตสนาธรรมแก่เตวดาตังหลายตังสองแล้วก็ได้มาเป๋นผู้จบทองอันได้กระตานจมจื้นและยินดี แล้วก็พญาอินตาธิราชเจ้าก็มานิมนต์มหาสัตว์เจ้า แล้วก็มาสหาเจ้าด้วยกามคุณอันเป๋นทิพย์แห่งแล เมื่อนั้นมหาสัตว์เจ้าก็ห้ามเสียยัง มากว่าบ่ฮับเอาว่าหั้นแล มหาสัตว์เจ้าก็อยู่ในจั๊นฟ้าตี้นั้นได้ 7 วัน ผิว่า วาจากั๋นเป๋นนี้ ผีในเมืองคนเฮาก็มากนักดังเอ 100 ปี๋ในเมืองคน ก็จึงเป๋นวันนึ่งคืนนึ่งในจั๊นฟ้าจตุมหาราชิกา จึงเป๋นนึ่งคืนนึ่ง นั้นได้จั๊นฟ้าตาวติงสาก็มีแล เหตุดังอั้น มหาสัตว์เจ้าเนมิราชจึงจ๋าด้วยพญาอินตาธิราชเจ้าฟ้าว่า ข้าได้หื้อทิพสัมปันติ แห่งอินตาธิราชตังเตวดาตังหลายจุประก๋านแล้ว บัดนี้ข้าก็จักลงไปสู่มนุษย์โลกเมืองคน ข้าก็ใค่หันสัตว์นรกตังหลาย ขออินตาเจ้าฟ้าไปส่งข้าแลงดูก่อนเต๊อะ ในกาละนั้นเล่า พญาอินตาก็ฮับเอากำมหาสัตว์เจ้าแล้วก็นำไปสู่นรกต่อเต้าอเวจี มีโลกุตตรุวรรณโลกเป๋นตี้สุด ส่วนสัตว์นรกตังหลายเขาก็เสวยทุกขเวทนา มากนัก ส่วนว่าฝูงสัตว์อันอยู่ในโลกันตะนรกก็เป๋นอันมืดมัวมากนัก เขาก็หาอันใดก็ลวดคบมากิ๋นจิ๊นลวดกั๋นอยู่ เป๋นดังหมาตังหลายนั้นแล ลางพ่องกิ๋นแกบกิ๋นลำอันเน่าเหม็น ด้วยวิบากอันเขาได้โลภด้วยต๋าจั้งต๋าย้อยนั้นเล่า สัตว์นรกอันอยู่ในอเวจี อันมีถ่านไฟแดงน้ำตองแดง ฝูงนั้นหากเป๋นอาหารแห่งเขาจุวัน หลวงลางพ่องก็มีผ้าหลวงสองก้อนมาหนีบไว้ เขาก็บ่อาจจักหนีเสียได้สักเตื้อ ก็กิ๋นมูตรเน่าอาจมแห่งเขานั้นจุวันแลนา พระญาเนมิราชจึงกล่าวว่า สัตว์นรกตังหลายฝูงนั้น เขาได้กระทำกรรมอันใดนั้นจา พระญาอินตาจึงกล่าวสำแดงกรรมแห่งสัตว์ตังหลายว่า ข้าแด่มหาราช ต๋นมีเปียร สัตว์นรกฝูงคบกิ๋นกั๋น ดูดกิ๋นเลือด กิ๋นลำ กิ๋นแกบ น้ำมูตรเน่าเหม็น เมื่อก่อนเขาได้เกิดในเมืองคน ได้โลภเอาต๋าจั้งต๋าย้อย เมื่อยามซื้อขาย เมื่อซื้อป้อยว่าต๋าจั้งอันหนัก เมื่อขายป้อยเอายังต๋าจั้งอันเบามาขายนั้นแลนา ถ้านั้นเล่า พระญาเนมิราชจึงถามว่า เจ้าสัตว์นรกตังหลาย อันจะนรกเอาก้อนผ้าหลวงสองก้อนมาหนีบไว้นั้น เขาได้กระทำบาปอันใดนั้นจา พระญาอินตากล่าวว่า สัตว์นานาฝูงนั้น เมื่อเขาได้เกิดมาเป๋นคนเมื่อก่อน มีโลภะและตัณหาอันมากนักแล ก็ได้กระทำยังกรรมเอาไม้และกระทำโดยอันนี้ มีแต่ความโลภะตัณหาอันมากนัก ผู้ญิงมีผัวนอนจิ่มข้างแล้ว ก็ยังป้อยหื้อจายจู๊มานอนจิ่มข้างแถมเล่า ก็เปื้อใค่หื้ออิ่มเต๋มใจ๋ในกามคุณนั้นแล ประก๋านนึ่งนั้นนา ฝูงญิงจายตังหลายก็ได้ฆ่าลูกอ่อนน้อยในต๊องแห่งเขา บีบเค้นหื้อต๋าย วิบากอันนั้นจึงได้ต๋ายมาดูดกิ๋นน้ำมูก น้ำหนอง น้ำเมา อันนี้แล พระญาเนมิราชมหาสัตว์เจ้า จึงได้ถามพระญาอินตาว่า เจ้าภิกขุฝูงนั้นเขาได้กระทำอันใดเยี่ยงใดนั้นจา พระญาเจ้าฟ้าอินตาจึงกล่าวว่า ข้าแด่เจ้าต๋นมีเปียร เจ้าภิกขุต๋นใดกระทำก๋านอันบ่จอบด้วยวินัยธรรมพระพุทธเจ้า มีโลภะตัณหา คนลางพ่องได้เสพมิถุนธรรม ลางพ่องได้โลภอำเอาเข้าของเงินคำผ้าผ่อนต๋นแล ลางพ่องได้ฆ่าสัตว์ ลางพ่องก็ได้ฆ่าป้อแม่ ฆ่าหน่ออรหันตา ดังอี้เป๋นต้น ก็ได้ไปตกนรกอเวจีเสี้ยงจุคนคนแล อาทะในกาละนั้นพระญาเนมิราชก็ได้ยินโอวาทกำสอนแห่งอินตาธิราชกล่าวสันนั้น ก็ขออำลาพระญาอินตามาสู่มนุษย์โลกเมืองคนแห่งต๋นแล พระญาอินทาธิราชก็นำมหาสัตว์เจ้ามาส่งยังปราสาทราชมณเฑียรแห่งพระญาแล้ว ก็สั่งอำลามหาสัตว์เจ้าก็ขึ้นไปสู่ปราสาทเวชชัยยนต์แห่งตนก็มีวันนั้นแลนา ส่วนพระญาเนมิราชก็หื้อตี๋กองนันทเปเร หื้อคนตังหลายอันอยู่ในโฮงหลวง ตังลูกหญิงลูกจายนางกัญญาตังหลาย 16,000 นาง เสนามาเต้าพระญา ได้ 101 หัวเมืองเขาก็มาไหว้พระเนมิราชด้วยอันจมจื้นหนอยินดีมากนัก ก็นำภัณฑาการของฝากถวายปู๋จามากนัก กันเต้าพระญามาพร้อมบัวระมวลแล้ว พระญาเนมิราชก็กล่าวเถิงยังหม้อนหกตังหลาย อันต๋นได้ไปหันมาแก่เขาจุประก๋าน แล้วก็มาสรรเสริญยอยกตานยังทิพสัมปัตติในจั๊นฟ้าตาวติงสา หื้อปรากฏแก่คนและเตวดาตังหลายมากนัก มีประมาณว่าได้ 12 อาโคเปนีก็มีแล ส่วนว่าคนตังหลายฝูงใด ได้หื้อตานปัจจัยตังสี่ในฟังธรรมเตสนา กั๋นว่าจุติต๋ายจากเมืองคน ก็ได้เอาต๋นเมือเกิดจั๊นฟ้าเลิศตาวติงสานั้นแลนา พระญาเนมิราชก็หื้อโอกาสกำสอนแก่เต้าพระญาตังหลาย หื้อได้กระทำบุญรักษาศีลเมตตาภาวนา หื้อตานนั้นประมาณว่าได้ 15 วัน พระญาสมหาสัตว์เจ้าต๋นมีเปียรมากนัก ก็มาร่ำเปิงในใจ๋ตั๋วต๋นดังอั้น อะหัง อันว่ากูนี้ก็สังเวชในตั๋วต๋น อะหัง อันว่ากูนี้ก็มาสังเวชในตั๋วต๋นมากนัก อันว่าราชะเจ้าเฒ่าแก่นี้ก็หากมาปรากฏแก่กูแล กาละอันนี้ก็เป๋นกาละอันกูออกไปบวชหื้อป๊นจากตางตุ๊กข์โต้ษตังมวลเต๊อะ ว่าอั้นแล้ว พระญาเนมิราชโพธิสัตว์เจ้าก็ออกไปบวชในสวนนันทวนุญาณก็มีแล ส่วนอันว่า เสนาอามาตย์เขาก็มาอุสราชาภิเษกลูกพระญาเนมิราชก็หื้อเป๋นพระญาอยู่เสวยเมืองแตนกุนป้อแม่ก็มีแล มหาสัตว์โต ส่วนอันว่า มหาสัตว์เจ้ากั๋นว่าบวชแล้วก็กระตำเมตตาภาวนายังพรหมวิหาร ก็บังเกิดปัญญาอภิญญาสมาบัติแปดประก๋านอยู่สำราญ ต๋ามอายุแห่งต๋น กั๋นจุติต๋ายจากเมืองคนก็ได้เอาต๋นเมือเกิดใน ทิพย์วิมานคำในจั๊นฟ้าตาวติงสาก็มีแล ตัสสัทธาอิมังธัมมเตสนัง อาหาริตวาสโมทะเนสิ ตถาสะโก อนุรุทโธ อโหสิ ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย ส่วนว่าพระญาอินทาต๋นเป๋นแก่เตวดาตังหลายวันนั้น เกิดหากมาได้มหาอนุตตรเถรในกาลบัดนี้แล มาตาริปุวบุตรวันนั้น เกิดมาได้มหาอานันทเถรในกาลบัดนี้แล ราชปริษัทอันเหลือกว่านั้น เกิดหากมาได้บริษัทตังสี่จ๋ำปวกในกาลบัดนี้แล อันว่าพญาเนมิราชวันนั้น เกิดหากมาได้ต๋นกูพระตถาในกาลบัดนี้แล เย จนา อันว่าปุคคละญิงจาย ฝูงอันเกิดมาในปี๋เมา แปลว่าก่อนเก่าอตีตา ได้เกิดฮ่วมจาติเจ้าเนมิราชแล้ว ก็ได้เวียนว่ายต๋ายเกิด ในวัฏสงสารหลายก๋ำเนิดปางล้าปางซ้อย ได้เอาจิตดวงวิญญาณของต๋น ไปอาศัยอยู่ในต้นไม้ชมพูอันมีไก่และงูได้เฝ้าอยู่ฮักษา จึงได้จ๋ากับงูและไก่ว่า ตะตะ ดูกราต้านตังหลาย อะหัง อันว่าข้าจักอยู่อาศัยกับจิ่มสองเจ้า ก็หากบ่เปิงควรดีหลี อันว่าเหตุว่า กั๋วพยาอุบาทว์กังวลอันตรายจักมาบังเกิดแก่ข้า จึงขอสั่งอำลาต้านตังหลายไปก่อนนา แล้วก็ปายหน้าหลอนว่าข้าต้องเปียธิกังวลอันตราย ข้าก็มาจักตกแต่งเครื่องปู๋จา อุทิศบุญกุศลนี้หื้อแก่เจ้าตังสอง ว่าอั้นแล้วก็เจ้าเอาจิมจิตตะดวงวิญญาณ จากไม้ชมพูมาปฏิสนธิก๋ำเนิดเกิดในต๊องแม่แห่งต๋น ก็ได้มาเป๋นคนญิงจายตังหลายนี่แล ปุคคละญิงจายฝูงใดได้เกิดมาในปี๋เมา จุธาเจ้าแจ้งแห่งยอดตานแห่งต๋น คือสร้างธรรมเนมิราช อันเป๋นธรรมจะต๋างหื้อได้สร้างปราสาทเป๋นตาน ก็จักสำเร็จธิจุดเยื่องจุประก๋าน บ่อย่าจะแลนา เนมิราชจาตกัง นิฏฐิตัง กิริยา สังวรรณนายังเนมิราช ก็บังคมมาสมเร็จเสด็จ ต้านอุบาสกอุบาสิกา ทายกทายิกา ศรัทธานาบุญต้านตังหลาย ได้น้อมสดับตับฟังธรรมเตสนาอันจื้อว่า ธรรมเนมิราช ได้เตสน์เตสนาธรรมในกาละวันนี้ เป๋นธรรมจะต๋าของผู้ราศีเกิดปี๋เมา ปี๋เถาะ ของแม่สุพิน ศักดิ์รุ่งพงศากุล เพื่อจักอุทิศบุญกุศลนี้ไปรอดไปเถิงป้อเกิดแม่เกิด เจ้ากรรมและนายเวร และเป๋นก๋านสืบบุราจะต๋ายังตั๋วต๋นของต้านตังหลาย ในเนื้อหาใจ๋ความธรรม เรื่องของเนมิราช ตี้บรรดาศรัทธาญาติโยมตังหลายได้ฮับฟังอยู่ในขณะนี้นั้น เขาเรียกว่าเป๋นธรรมจะต๋าปี๋เกิดในทศชาติของพระพุทธเจ้า ซึ่งอาตมาภาพก็จะไขวาตีในเนื้อหาสาระธรรมหื้อบรรดาญาติโยมต้านสาธุชนตังหลาย ก่อนตี้จะอนุโมทนาปอนหื้อกับแม่สุพิน ศักดิ์รุ่งพงศากุล ในโอกาสพระราชาแห่งเมืองมิถิลา ก็มีพระโอรสนามว่าเนมิกุมาร ผู้จะทรงสืบสมบัติในกรุงมิถิลาต่อไป พระเนมิกุมาร ทรงมีพระทัยฝักใฝ่ในการบำเพ็ญตาน มาตั้งแต่ยังทรงพระเยาว์ ทรงรักษาศีลอุโบสถอย่างเคร่งครัด เมื่อพระบิดาทอดพระเนตรเห็นเส้นพระเกศาอันหงอก ก็ทรงร่ำพึงว่า บัดนี้ถึงเวลาที่จะมอบราชสมบัติหื้อแก่โอรส แล้วก็พระองค์เองก็จะได้เสด็จออกบำเพ็ญเพียรในทางธรรมต่อไป จึงทรงมอบราชสมบัติเมืองมิถิลาหื้อแก่พระเนมิราชกุมาร ขึ้นครองราชย์เป๋นเต๊าราชย์พระเจ้าเนมิราช ส่วนพระองค์เองก็เสด็จออกบวชรักษาศีลตราบจ๋นสวรรคต ในความต๋อนนั้นญาติโยมตังหลาย เมื่อพระเจ้าเนมิราชได้ครองราชสมบัติ โปรดหื้อสร้างโรงตานฮิมประตู๋เมืองสี่แห่ง โรงตานนั้นก็คือ ณ ก๋างพระนครหนึ่งแห่ง ทรงบริจาคตานแก่ประชาชนอยู่เป๋นนิจ ทรงฮักษาศีลและสั่งสอนประชาชนของพระองค์หื้อตั้งมั่นอยู่ในศีลในธรรม ครั้นนั้นปรากฏว่าประชาชนตังหลายตังปวงล้วนแล้วก็เป๋นผู้มีศีลมีสัตย์ บ่มีก๋านเบียดเบียนทำบาปหยาบจ๊า บ้านเมืองก็ร่มเย็นเป๋นสุข ผู้คนพากั๋นสรรเสริญพระคุณของพระเจ้าเนมิราชกั๋นทั่วหมดเลย พระเจ้าเนมิราชก็ทรงปฏิบัตินะญาติโยมตังหลาย ปฏิบัติธรรมอยู่นั้น ทรงสงสัยว่าก๋านหื้อตานกับก๋านประพฤติพรหมจรรย์เนี่ยมีความแตกต่างกั๋นจาใด ก็คือก๋านฮักษาศีลกับก๋านหื้อตานมีความแตกต่างอย่างใด ก๋านฮักษาความบริสุทธิ์บ่ข้องเกี่ยวกับวิถีของจาวโลกนั้น อย่างไหนจะประเสริฐกว่ากั๋น พระอินทร์ก็ได้ทรงทราบถึงความกังขาในพระทัยของพระเจ้าเนมิราช จึงเสด็จออกดาวดึงส์ลงมาปรากฏเฉพาะพระพักตร์พระราชาตรัสถามว่า หม่อมฉันจะมาเพื่อแก้ข้อสงสัยที่ทรงมีประสงค์ที่จะทราบว่าระหว่างก๋านหื้อตานกับก๋านประพฤติพรหมจรรย์ สิ่งใดจะเป๋นกุศลยิ่งกว่ากั๋น หม่อมฉันก็ขอทูลหื้อทราบว่าบุคคลใดเกิดในตระกูลกษัตริย์นั้นก็เพราะประพฤติพรหมจรรย์ในขั้นต่ำ บุคคลใดได้เกิดในเตวโลก เพราะได้ประพฤติพรหมจรรย์ขั้นกลาง บุคคลก็จะถึงความบริสุทธิ์ก็เพราะประพฤติพรหมจรรย์ขั้นสูงสุด ก๋านเป๋นพรหมนั้นเป๋นได้ยากลำบากยิ่ง ผู้จะประพฤติพรหมจรรย์จะต้องเว้นจากวิถีชีวิตอย่างมนุษย์ปุถุชน ต้องบ่มีเหย้าเรือน ต้องบำเพ็ญธรรมสม่ำเสมอ ดังนั้นก๋านประพฤติปฏิบัติธรรมจึงทำหื้อยากยิ่งกว่าก๋านบริจาคตาน และได้กุศลมากยิ่งขึ้น มากยิ่งกว่าหลายเต้าหลายอัน บรรดากษัตริย์ตังหลายมักบริจาคตานกั๋นเป๋นใหญ่ แต่ก็บ่สามารถจะล่วงป๊นจากกิเลสไปได้ แม้จะได้ไปเกิดในตี้อันมีความสนุก ความบันเทิงรื่นรมย์ แต่ก็เปรียบบ่ได้กับความสุขอันยิ่งเกิดความสงบอันวิเวก อันจะได้มาก็ด้วยก๋านประพฤติพรหมจรรย์เต้าอั้น พระอินทร์ก็ได้ทรงเล่าเรื่องต่างๆ ของพระองค์เองที่ได้ประกอบทานอันยิ่งใหญ่เมื่อชาติที่เกิดเป๋นพระราชาแห่งพาราณสี ได้ทรงถวายอาหารแก่นักพรตนักบวชตี้อยู่บริเวณแม่น้ำสีทาเป๋นจ๋ำนวนหมื่นรูป ได้รับกุศลยิ่งใหญ่ แต่ก็เพียงแต่ได้เกิดในเทวโลกเต้าอั้น ส่วนบรรดานักพรตนักบวชตี้ประพฤติพรหมจรรย์นะ เหล่านั้นล้วนได้ไปเกิดในพรหมโลกอันเป๋นแดนตี้สูงกว่า และมีความสุขสงบอันบริสุทธิ์กว่า แต่ว่าพรหมจรรย์จะประเสริฐกว่าตาน พระอินทร์ก็ได้ทรงเตือนหื้อพระเจ้าเนมิราชทรงรักษาธรรมทั้งสองคู่กั๋น ความบริจาคก๋านตาน แล้วก็ฮักษาศีลไปตวย ครั้นเมื่อพระอินทร์เสด็จกลับไปเทวโลก แล้วก็เล่าหื้อกับเตวดา ซึ่งครั้งนี้เกิดเป๋นเหตุ ไปเกยฮับทานและฟังธรรมจากพระเจ้าเนมิราช จ๋นได้มาบังเกิดในเตวโลก ต่างปากั๋นไปเฝ้าพระอินทร์และทูลว่า พระเจ้าเนมิราชทรงเป๋นอาจ๋ารย์ของเราข้าพระบาทมาแต่ก่อน ข้าพระบาทตังหลายตังปวง รำลึกนะ ในส่วนของพระคุณของพระเจ้า ใค่จะได้พบพระองค์ก็โปรดเชิญเสด็จพระเจ้าเนมิราชยังมาเทวโลกนี้ด้วยเทอญ ญาติโยมต้านสาธุชนตังหลาย พระอินทร์จึงได้มีเทวบัญชา หื้อกับมาตุลีเทพสารถีนำเวชยนต์ราชรถ ไปเจิญเสด็จพระเจ้าเนมิราชจากกรุงมิถิราชนะ มิถิราขึ้นมายังเตวโลก มาตุลีเทวบุตรฮับองค์การแล้วก็นำราชรถไปยังมนุษย์โลกในคืนวันเพ็ญ ขณะพระเจ้าเนมิราชกำลังประทับอยู่กับเหล่าเสนาอามาตย์ มาตุลีทูลเชิญพระราชาว่า เทพบนสวรรค์จันดาวดึงส์รำลึกพระคุณของพระองค์ ปรารถนาจะได้พบพระองค์ จึงนำราชรถมาเชิญเสด็จไปยังเทวโลก พระเจ้าเนมิราชก็ทรงรำพึงว่าพระองค์ยังมีบ่เกยเตวโลก ปรารถนาจะเสด็จไปต๋ามคำเชิญของเหล่าเทพ จึงเสด็จประทับบนเวชยนต์ราชรถ มาตุลีจึงทูลกล่าว สถานตี้ตี้จะเจิญเสด็จไปนั้นมีสองตาง ไปตางตี้อยู่ของเหล่าผู้ทำบาป และก็ไปตางสถานตี้อยู่ตี้ยังทำบุญ นึ่ง พระราชาประสงค์ตี้จะเสด็จไปตี้ใดก่อนก็ได้ บรรดาญาติโยมต้านสาธุชนตังหลาย สรุปหมายความว่า เมื่อพระเจ้าพระราชาเนมิราชก็มีก๋านออกบวช ได้มีก๋านบรรลุธรรมพรหมวิหารสี่นะ ในส่วนนี้ก๋านเสด็จสวรรคตได้ไปบังเกิดเป๋นเตวโลก เสวยทิพยสมบัติอันรื่นรมย์ กุศลกรรมตี้พระราชาทรงประกอบ อันส่งผลหื้อพระองค์ได้ไปสู่เทวโลกนั้นก็คือก๋านพิจารณาเห็นโทษของความชั่ว ความเศร้าสลดสยดสยองต่อผลของกรรม แล้วก็อานิสงส์ของกรรมดีตี้ส่งผลหื้อนะ บุคคลได้เสวยสุขในทิพยสมบัติ อานิสงส์อันประเสริฐที่สุดก็คืออานิสงส์แห่งก๋านประพฤติพรหมจรรย์นะญาติโยม ก๋านบวชเมื่อเถิงกาละอันสมควร คติธรรมก๋านบำเพ็ญอธิษฐานบารมี ก๋านรักษาความดีประพฤติชอบโดยตั้งใจ๋โดยมุ่งมั่น หากทำความดีแล้วก็ย่อมได้ดี ประพฤติชั่วย่อมได้ผลชั่วตอบแทน นี้เป๋นส่วนตี้สมควรยึดมั่นโดยแท้ เหมือนกับพุทธสุภาษิตตี้ได้กล่าวว่า สัพพะทานัง ธัมมะทานัง ชินนติ ก๋านหื้อธรรมเป๋นทานก็ย่อมชนะก๋านหื้อทั้งปวงนะ ญาติโยมตังหลาย ก็เป๋นกาละตี้สรุปธรรมหื้อบรรดาญาติโยมต้านสาธุชนต้านตังหลาย เป๋นธรรมเนมิราช เป๋นพระชาติของพระพุทธเจ้า ได้ญาติโยมทำบำเพ็ญเพียรภาวนาบารมีธรรม ในโอกาสนี้ก็เป๋นบุญเป๋นกุศลกับต๋นตั๋วตี้ได้ฮับฟังพระธรรมเตสนาตี้อุบาสกอุบาสิกาได้ฮับฟังไปแล้วก็เป๋นบุญเป๋นกุศล และในโอกาสนี้อาตมาภาพก็จะได้ปั๋นโจคปั๋นใจ๋ปั๋นปอนหื้อกับบรรดาญาติโยมต้านสาธุชนต้านผู้ฟัง และบรรดาต้านเจ้าภาพในโอกาสกาละปันนี้ ตี้ได้เป๋นเจ้าภาพกั๋นเตสน์กั๋นธรรมในโอกาสนี้ก็ขอหื้อคุณแม่สุพิน ศักดิ์รุ่งพงศกูล บ้านสันขยอม หมู่ตี้ 8 ตำบลสันทรายน้อย อำเภอสันทราย จังหวัดเจียงใหม่ ฮับปอนเน่อ ยะถาวาริวะหาปูราปะริปูเรนติสาคะลัง เอวะเมวะอิโตทินังเปตานังอุปะกัปปะติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพปูเรนตุสังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา อิมินา ปุพพะปุพพาราชะทานัง จตุปัจจัย ตายะวัตถุตานะปะตัง ตานัง อุทธิสสะ ตานัง นิพพานะปัจจโย โหนตุ โน ติจัง ดีและอาจจะในวันนี้ก็หากเป๋นวันดี สะหลีสุขะมังคละอันผาเสริฐ ล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้หมายมีปฐมมูลศรัทธาตนตั๋วของแม่สุพิน ศักดิ์รุ่งพงศากูล ได้มาเป๋นเจ้าภาพเจ้ากัณฑ์ในโอกาสกาละบัดนี้ ได้น้อมนำบุญญาหลายสี ได้มาถวายเป๋นตาน ปู๋จาธรรม จื้อว่าปี่เถาะเนมิราช ได้มาเตสน์เตสนาธรรมในกาละวันนี้ อันเป๋นวันอังคาร แรม 7 ค่ำ เดือน 12 เหนือ ก็จุจอดลอดเถิงมูลศรัทธาบาละเสียฮีตจองกะเฮนีนิยม ได้มาน้อมถวายเป๋นบุญเป๋นกุศลในตี้กาละวันนี้ ยามนี้นั้นจุ่งจะมีจะได้กิ๋นได้บริโภค แม้นว่าไปรอดเมื่อเจ๊า ก็ขอหื้อเป๋นข้าวงายไปรอดเมื่อขวาย ขอเป๋นแผ่นเสื้อแผ่นผ้าไปรอดเมื่อลูนเมื่อยามมาละ หื้อเป๋นข้าวติ๊บน้ำติ๊บสิบประก๋าน ไปร่างก๋ายเป๋นเครื่องสะเปาคำ ลำประเสริฐนำตนตั๋วตี้อุทิศบุญกุศล คือป้อเกิดแม่เกิดและเจ้ากรรมนายเวร ได้ขี่ข้ามเจ้าองค์ข้าสงสาร หื้อสันรอดปันเถิงเวียงแก้ว อมตะมหาเนรปานแล้ว สะท้อนยอดกับครอบครัวแม่สุพิน ศักดิ์รุ่งพงศากูล หื้อได้อยู่เย็นเป๋นสุข อายุมั่นขวัญยืน ปราศจากทุกข์โศกโรคภัยไข้เจ็บ อย่าได้มีสิ่งใดบังคับบังกายนั้น นั้นจุ่งจะมีเตื้องแต๊ดีหลี จายตุภวัง จายมังคลัง จายวินาสสันตุ จะเตสสา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินาสสันตุ มาเต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ภัททาหันทานัง จตุปัจจัยทานัง อุทธิสสะทานัง นิพพานัง ปะระมัง สุขัง ก็ขออนุโมทนาขอบคุณกับแม่สุพิน ศักดิ์รุ่งพงศากูล ตี้ได้มาเป๋นเจ้าภาพเจ้ากัณฑ์ ฟังธรรมแล้วได้น้อมถวายจตุปัจจัย 500 บาท ในโอกาสนี้เพื่อเป๋นก๋านสมทบก้าน้ำก้าไฟวัด ตลอดเถิงก้าอินเทอร์เน็ตของวัดสังขยอม ตำบลสันทรายน้อย อำเภอสันทราย จังหวัดเจียงใหม่ แล้วก็อนุโมทนาตี้ได้ร่วมบุญร่วมกุศล ทุนเล่าเรียนของพระภิกษุสงฆ์สามเณรภายในวัดสังขยอม ตลอดเถิงพระเจ้าพระสงฆ์จะได้นำจตุปัจจัยไปปฏิบัติต๋ามแนวทางของท่าน ในโอกาสนี้ก็เป๋นบุญเป๋นกุศลต๋ามเจตนารมณ์ของพระสงฆ์องค์เจ้า ได้ฮับแล้วก็ขอหื้อแม่ได้บุญนักๆ ยิ่งๆ ขึ้นไป จงประกอบไปด้วยสุข ไปด้วยความเจริญ หิมาก๊าขึ้น ทำสิ่งใดก็ขอหื้อสมความมุ่งมาดปรารถนา ก็ขอหื้อพ้นโรคพ้นภัยจากโควิด เจ้าตังหลายจะได้มีสิ่งใดมาก้ำมาก๋าย นั้นนั้นจุ่งจะมี ขอหื้อแม่ได้มีอายุ วรรณะ สุขะ พละ ธนสารสมบัติทุกๆ ต้านทุกๆ คนด้วยเทอญ ตึงกับบรรดาครอบครัว และบรรดาอุบาสกอุบาสิกาตี้ฮับฟังอยู่ในขณะนี้ ก็ขออนุโมทนาขอบคุณเน่อ ในโอกาสบัดนี้ก็ขอทักทายอู้เอ่ยกับบรรดาญาติโยมตี้ทักทายเข้ามาก๋านไลฟ์เฟซสดในโอกาสนี้ โดยมีคุณแม่มาลี นภิกุล ได้เข้ามากราบนมัสการ เจริญพรกับคุณโยมอนัตตา เจริญพรกับแม่สายคำ ธรฐา ไหว้สาเจ้าท่าน ได้ฮับฟังอยู่ตี้ดอยสะเก็ดแม่ปง วันนี้อากาศตังปู๊นเย็นสบาย ก็รักษาสุขภาพนะแม่เน่อ จะได้มีความสุขความเจริญ เจริญพรกับนิกร ละอ่อนแปงเวที เจริญพรกับแม่ยายนวล เตชะกุลพงศ์กร วันนี้ได้ฮับฟังก็อนุโมทนา เจริญพรกับแม่จันทร์เพ็ญ คำโปตา เจริญพรกับคุณโยมธนวรรณ พุทธงาม เจริญพรกับคุณโยมไพลิน ขันธนา จากบ้านใจสถาน เมืองละปูน เจริญพรกับคุณโยมลักษมี ศรีสวัสดิ์ จากบ้านโฮ่งละปูน ก็ขออนุโมทนาขอบคุณกับคุณโยมอำพร กันทมี ในโอกาสนี้ก็ขอเจริญพรกับแม่นวลนิช ชวชาติ เจริญพรกับคุณโยมนาชากาแฟ ได้ทักทายเข้ามา ก็ขออนุโมทนาขอบคุณกับบุญจากจิตจากใจ๋ของมูลศรัทธาญาติโยม ต้านสาธุชน ต้านผู้ฟัง ต้านตังหลาย ในโอกาสกาลบัดนี้ ก็ขออนุโมทนาบุญ แล้วก็ขออนุโมทนาขอบคุณกับแม่เกษรา พงษ์พิกุล ได้ร่วมบุญจตุปัจจัยปู๋จากัณฑ์เตสน์กัณฑ์ธรรม ฮ่วมบุญฮ่วมกุศลฮอมกัณฑ์เตสน์มา 300 บาท ทุกๆ รายก๋านตี้ออกหมดเลย ก็ขออนุโมทนาขอบคุณกับแม่เกษรา พงษ์พิกุล จากบ้านสันทรายหลวง อำเภอสันทราย จังหวัดเจียงใหม่ ณ โอกาสวันนี้อาตมาภาพก็จะได้เปิดโอกาสหื้อบรรดาญาติโยมตี้อยู่ตางบ้านตางจองได้ทักทายเข้ามา มีโอกาสเวลาแถมประมาณ 8 นาทีเนาะ ก็ทักทายเข้ามาอู้จ๋ากับอาตมาภาพ ในโอกาส ทักทายเข้ามาตี้เบอร์โทรศัพท์ 096 262 9694 096 262 9694 เนาะ ญาติโยมและต้านตังหลาย ณ โอกาสนี้อาตมาภาพก็จะได้ประชาสัมพันธ์งานบุญงานกุศลตี้บรรดาญาติโยมได้ฮับฟังอยู่ในขณะนี้ ก็ตางต้านพระครูสถิตธุราธร เจ้าอาวาสวัดสันกะยอม วิหารอุโบสถไม้สักทอง ทรงล้านนา ก็จะได้มีโอกาสในกาละตี้ทำบุญสุนทรทาน ได้ตั้งองค์กฐินสามัคคี เป๋นกฐินกตัญญูบูชาอาจริยคุณสามัคคีธรรม ในวันตี้ 17 พฤศจิกายน และวันตี้ 18 พฤศจิกายน 2564 ในโอกาสนี้ ก็จะได้ประกาศประชาสัมพันธ์ บอกเอิ้นเจิญจวนบอกกล่าวเป่าประกาศ กับบรรดาป้อแม่ปี้น้อง ศรัทธานาบุญ เฮาต้านตังหลายทุกต้านทุกคนตี้ฮับฟังรายก๋านนี้ ใผจะร่วมเป๋นเจ้าภาพในก๋านบุญก๋านกุศลตี้อาตมาภาพได้ประชาสัมพันธ์นี้ ฮับเป๋นเจ้าภาพกฐิน บุญกฐินกตัญญูกตเวทิตาธรรม เพื่อจักได้นำจตุปัจจัยสมทบทุนในก๋านเทพื้นลาดตางศาลาก๋านประเรียน ตี้ก่ำลังจะเตรียมงานพระราชทานเพลิงศพของหลวงพ่อต้านพระครูโอภาสวิหารกิจ ซึ่งก็จะได้นำจตุปัจจัยนี้ไปเทลาดเทพื้นหน้าศาลาก๋านประเรียน หน้าบริเวณในส่วนของเมรุชั่วคราวของตางวัดสันขยอม ในโอกาสตี้จะได้พระราชทานเพลิงศพในวันตี้ 7 ถึง 13 เดือนกุมภาพันธ์ 2565 ในโอกาสนี้ ดังนั้นแล้วญาติโยมตังหลายตี้ฮับฟังรายก๋านในขณะนี้ อยากจะร่วมเป๋นเจ้าภาพกับตางวัดสันขยอม ตี้ต้านพระครูสถิตธุราธร เจ้าอาวาสวัดสันขยอมได้ฝากประกาศประชาสัมพันธ์นี้ ก็ขอเจิญจวนเนาะ ญาติโยมตังหลาย จะฮับเป๋นเจ้าภาพในส่วนของชุดกรรมก๋าน 500 บาท 1,000 บาท หรือว่าจะฮับเป๋นเจ้าภาพรองประธานก็ 2,000 3,000 บาท ประธานกฐินก็ 5,000 บาทเนาะ ญาติโยมตังหลาย ต๋ามวักมาหาได้ ก็จะมีญาติโยมตี้ฮับฟังรายก๋านธรรมะทุกครั้งทุกคราว ก็ต้องขออนุโมทนาขอบคุณกับบุญกุศลของคุณแม่มาลี นภิกุล จากตลาดกัดก้อม เมืองเจียงใหม่ พร้อมด้วยญาติธรรมของต้านก็จะได้ร่วมบุญร่วมกุศลในกฐินครั้งนี้ ญาติโยมตังหลายได้ฮับฟังก๋านประชาสัมพันธ์นี้ จะหื้อจะฮอมจะฮ่วมกิ๋นฮ่วมตาน ก็เจิญได้ติดต่อมาได้เนาะ ญาติโยมตังหลาย ตี้เบอร์โทรศัพท์ 096 262 9694 096 262 9694 ญาติโยมสามารถติดต่อมาได้ อาตมาภาพก็จะได้จดเอารายหมายเอาจื้อ ได้ประกาศประชาสัมพันธ์อนุโมทนาบุญกับผู้ฮับฟังในส่วนของคลื่นวิทยุ 104.50 วัดฝายหิน ซึ่งคลื่นนี้ได้ฮับความเมตตาจากหลวงป้อต้านพระครูสมุห์ วิชวัฒน์ วรกิจโจ ต้านผู้ฮักษาก๋านแตนเจ้าอาวาสวัดฝายหิน และต้านผู้อำนวยก๋านคลื่นสถานีวิทยุ FM 104.50 วัดฝายหิน ในโอกาสนี้ตวยก็ได้หื้อโอกาสตางคณะสงฆ์วัดสันขยอม โดยมีอาตมาภาพพระอาจารย์แก่น ได้เป๋นผู้ดำเนินรายก๋าน ได้มาพบปะกับบรรดาคณะศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย ก็ขอหื้อญาติโยมตังหลาย กึ๊ดใจ๋ได้ตายใจ๋ถูก จะร่วมบุญร่วมกุศล ก็สามารถโทรศัพท์เข้ามา เนาะ เอื้อนเอ่ยกั๋นได้ตั้งแต่วันนี้เป๋นต้นไป จ๋นกระทั่งเถิงใก้งานเนาะ ญาติโยมตังหลาย ก็เป๋นบุญเป๋นกุศลตี้จะได้ร่วมกุศล ผลบุญตี้จะได้เกิดจากจิตจากใจ๋ของมูลศรัทธาญาติโยม ต้านสาธุชนและต้านตังหลาย เมื่อบรรดาญาติโยม อาตมาภาพได้ประกาศประชาสัมพันธ์ไปแล้ว ญาติโยมก็มีจิตใจ๋อยากจะร่วมทำบุญ ถ้าเกิดใจ๋ได้ ถ้าตายใจ๋ถูก ก็สามารถตี้จะทักทายเข้ามาอู้จ๋าในเบอร์โทรศัพท์ของอาตมา แล้วก็หรือว่าวันก๋านวันงานก็เจิญจวนมาร่วมทำบุญกั๋นได้ ในโอกาสตี้ว่าได้เป๋นกฐิน 1 ปี๋ครั้งเดียว มีเดือนเดียว แล้วก็ทำแค่วัดเดียวนะ ญาติโยมตังหลาย บ่สามารถตี้จะทำได้หลายครั้งหลายคราวนะ ก็ขอบอกกล่าวบอกบุญกับบรรดาศรัทธาญาติโยม สาธุชนต้านตังหลาย ต๋อนนี้อาตมาภาพก็คงจะได้ออกจากรายก๋านธรรมะวันนี้ ได้ออกรายก๋านก่อน เพราะว่าวันนี้ทางต้านพระครูสมุห์ วิชุวัฒน์ วรกิจโจ ก็ต้านได้หื้อเมตต๋า ได้เข้ารายก๋านธรรมะ แล้วเฮาก็จะได้พบปะกั๋นในคลื่น 104.50 เวลาวันอังคาร เวลาบ่าย 3 โมงแถมบึดแถมกำเน่อ ญาติโยมตังหลาย แล้วก็เจอกั๋นในวันพฤหัสบดี แล้วก็เจ้าภาพเจ้ากั๋นตี้จะฮับฟังพระธรรมเตสนาในช่วงภาค 3 โมงนี้ก็หมายมีนายกำพล นางพันลบ นายนคเรศ จอมปิ่นทอง ได้เป๋นเจ้าภาพละอองพระเจ้าดินเหนียวผูกตี้ 10 นะ ในโอกาสนี้ แล้วก็บรรดาญาติโยมต้านสาธุชนตี้จะฮับฟังในวันพฤหัสบดี สัปดาห์ตี้ผ่านมาบ่ได้จัดรายก๋านสักกำ อาตมาภาพไปฉีดวัคซีน บ่ได้จัดรายก๋านก็เลื่อนนะ วันนี้ วันพฤหัสนี้ก็จะเป๋นธรรมสังขารธรรม กำสอนของต้าน ผอ. มานพ อาจ๋ารย์จุลี กันโท ในโอกาสนี้จะได้ร่วมบุญร่วมกุศล ฮับฟังพระธรรมเตสนา ดังนั้นแล้วก็ขอบอกกล่าวบอกบุญกับบรรดาศรัทธาญาติโยมต้านสาธุชนต้านตังหลายได้ฮับฟังบุญกุศลจากก๋านฟังเตสน์ฟังธรรม ก็ขอหื้อต้านตังหลายในฮับฟังในโอกาสนี้ก็ขอหื้อมีความสุขความเจริญในหน้าตี้กิจก๋านงานทุกสิ่งทุกอย่าง แม้นว่าต้านได้กึ๊ดสิ่งนึ่ง สิ่งใดตี้ชอบประกอบเรือน ก็ขอจงพลันสำเร็จ จงพลันสำเร็จ จงทุกประก๋าน มีอายุ วรรณะ สุขะ พละ ธนะ สารสมบัติ ทุกๆ ต้าน ทุกๆ คนด้วยเทอญ ขอเจริญพร